Conference. It's like a fashion show. The best dress on your more, we the pay mupe have a chutia, pay some a pay moon, and they matam muji saray nazo jong, that she does she not pota at the pay long jula, young law or ya law, that she not yell and nally, that she not got nally suit, a little bit more casual, she yon suit and tile. Janet J. Machana, we teach a nazong tear, that she dually yelling not regular clothing dollars. During the pandemic. Oh, yes, yes, thank you so much. So nice to meet you. Nice to meet you. And you're Georgia, no? Yeah, Georgia. Which church do you go to? We go to Alliance Community Church. Thank you for your service. Yep. And I will take one. Look, you guys, I got one. Right here. You can visit me at KB Hmong Facebook. Thank you, KB. All right. Mm-hmm. God bless. That's a learn or timeliness. Got bought that already. Go bought that the best and change the my each year or on time. Chop lovely. Yeah, each call go sack up. More share the best that I. Chỉ hai bé mù quá đi, chỉ hai bé mù khi tê đồ cho nó mơ tê trong mỏ khi tê lô, chỉ hai cho xí dùa lô, nên là graduation, là funeral của xa cả on time. Ý khó bé cho chân là ô tàu hành rong hành mà, cho xí hờ chỉ xí hờ nè, có mùa chí nà thì dễ có chú hai chí nà thì sư, có mùa mùa nó chỉ có chú hai mùa nó sư, cho cổ mông sẽ rơi chú tờ cả tạ. Có chỉ chân là rong nè, lúc chế là yu xí tờ xí hờ. Very professional stage is free to roam around in high lu near kieli jala tao near muli jala tao na che kho na ye kho ku nya ha o pe to cha ho la na che nu mo chan nang la mo manage call or event the mua pe pa lo lo nya do ho no cho wo ho lu shi zuo ok na i pa ma ye pa pe ho pa sound system lo shi pa media
ปานนอมาไซตอเดนึกคอนโทรลชัวร์คอนโทรลว่าจะกงไทยช่วยอย่าช่วยจ๋ามาจะนอมาอย่าจู่ว่าคนหรือก็ร้องเท่าหรือไม่จนร้องในจะหลับสัวตาชินเดอร์เอกอไหลต้มโตตีว่าในออเดสกรีนแล้วรออย่าตีฟรานะมาจะนอมาอย่าจู่แก้งหางอ่ะแล้วจู่ตุนหางโดยเฉพาะตุนหางอย่าเราหมดเสียส่วนนะมาเนื้อจู่ป้าว่าจะนอมก็จะจมเจ็ดท้องเดอร์มาละมาลิ้มว่าป้าว่า ไปหัวป้าวอชิเทมนะมายาจอว่าเราหมูหุงก็ช่างตาหุงก็ขัวเราชื่อหุงก็ที่เกลอเจนเดอร์นั่นมาป้าเนาะรอเนี่ยยศจุ๊บป้าเนี่ยเขาหรือเราซอไปจิตซอยเราหมูดิงดิงดองดองเราชื่อเจ้าเราอินโทรดิวส์ก็แข่งนะพอเต้นขึ้นแล้วเราจะโอลิเดอร์ลีนะเราให้รู้เลยซอก็แจ้งเด็กก็หล่อเจเจลีหล่อเพอร์ฟอร์มหรือซื้อเราหมูโชว์ซื้อขนาด พ่อว่าอือหายป้าที่เป็นเนื้อป้าหรือว่าป้าสเตจแมเนเจอร์นั่นมาอือยศจุ๊บป้าว่าเดี๋ยวตัวเราต่อเต้นนั่นเนื้อเราว่าได้จีนะเจ็ดซ้อนหนึ่งที่เจ้าอือตัวมดจะเครื่องเนื้อว่าก็เตี้ยเราเนื้อเจ้าเนื้อเราจ้าเจ้าหนึ่งจิตใจเราคลอนสีเนื้อยศจุ๊บเราจ้าเจ้าว่าเนื้อเต้าเหลือซื้ออือยศจุ๊บว่าอือขอใจยศจุ๊บว่าอือตัวเราเดี๋ยวเนื้อเนื้อชาเต๋อโอลินาจิมัวลีเนื้อก็มูเจียงฟลู Everything's beautifully flow. My talk core, you're not just stage manager. Talk core, your media team. Then talk core, your worship team. Equipment, very professional equipment. Saito dia ni jo shuan ro zhong, e ji chuan ren ro ka nyo je jin ro ka hang ka pon ji la ta, da shi tu nyo pon ro ka ji no. A ni jo khang na ma ni ye ji jo khang zhong hang, ji pe to xiao shi ji na tie e ka, pe jo ken de sun tie li da shi na e se na, lo e sa man no jo lu. That she might she order up on she lata. She walk out or you motor or you just sign on the front. How can you put the color can you know? Ian go lead to a yap it here, Nana? Yeah. You didn't know my auto call one day, call one day, told Louis Van the top son, the my bitch, it's hot, Kian Yi Lo Lang, a lamu call, the colonel, the Chiron Shiler. If Kaku Park call, Jonathan Tai Duan, my good thing, Sadi, Yellow Long or Chiron Tail, the cardia. ตึมัวเป้ลูกแคมป์ล่ะรออยู่ดักกาเนาะไทตัวหมูเป้เจเลยนะตุนุนราจะออเตออชาตัวหมูแต่สิกูจังปอยจะเคลียร์วิวงเป้ออนได้เท่านั้นมาจังได้นะมาเดี๋ยวต้องขอนะอีเนาะขอนะเจขออือจะลิอือสาเสอมันจะขอเตานะเจจะเอาเพิ่งละไทตัวนั่งอ่ะปีศาลินเนี่ยเพอร์ฟอร์มละปะละหุ่นก็ในละละเชิญเกี่ยนเนี่ยนุ่นใช่หมวนอ่ะเจจะยันดักกาในอีชิปอเจเจยาจะละเป้าโตในเจละย้อต่อไซมินจิยา เอ็ดเท่าเราหมดท้ายเกี่ยตัวย้อนตัวเซ็นเตอร์เพอร์เซนต์นะตัวลู่เราให้ลู่เราชิลาหุ่นก็ในเจแล้วยิ่งวัวจองได้ชิมาแล้วเราหมดท้ายเกี่ยเจแล้วเขาย้อนในเจที่อ๋อเจตุเจร้อนเจก็โชว์สเตจเราเจก็สเตจเท่านั่นจะไปปล่อยปล่อยอ๋อเขานำมาปล่อยย้อนเราหูรู้จะไปเจ้าในโรงเรียนเดียวเท่าเราปล่อยเขานำในโรงเรียนแต่ชิยาไปหมดจ้าอเมริกันจะอีเวนต์นั่นมาลู่จะกงไทยรอดนั่นลู่ยิ่งซูมเต่าตัวจ้าย้อนนั่นเลยก็จิตใจยังมูเอชเ
I think it's perfect. Thank you.
เจลีลาตัวหลังไทยเท่านั้นสาตัวย่างเดี๋ยวจอนแจ้งเราสิจะจินแจ้งเราสินะยันในเจ้าอื้อตัวไทยอื้อเทตัวไทยสิเทียวอ๋อยาเต้โรยงนี่พับลิกอีเวนต์นี่น้อนน่ะมาในเจ้าเราจอนหนึ่งชั้นโดมาใจตัวไทยนะเจ้าอื้อเทตัวไทยสิเทียวขอนอมาเทียก่อนเสด็จเป้าแจ้งเดียหนึ่งโมอ้อยอย่าอื้อไทยตัวเน่นะอีหยาน่ะมาอื้อตัวไทยจะอื้อจอโดเสด็จปอดเจลีอื้อเป้าเทียอื้อซาเทียรองอยู่รองโดเสด็จขอที่อ้อน่ะมาอย่าในก่ออื้อตัวไทย ในเจออื้อตัวไทยไทยเจอหรือในใช้เนี่ยนะเจคนนอนหนึ่งม้วนหนึ่งเที่ยวอื้อหมัดเป้หมัดชิดถาเจ้าคนนอนใช้ในเนี่ยลิจาเป้หมัดชิดถาขออื้อตัวพับลิกอีเวนต์อื้อตัวไทยนะเจออื้อจุดตัวไทยเจอหรืออีทูมีเดียเจออื้อจะรอจอเจอหรือมีเดียสิ เชียร์ตั้นทอไปจังห้องยอดท้องเด็ดเต้มายาลีเนาะเถาว่าไปมัวเซอร์วิสนะนะเอไปรู้ชัดเทียนแล้วปีเหรอมาจะเราเนาะมันลงตั้นทอนะจีมัวอีตัวไฮโลลีเขาเนาะยอดโชว์ตัวไฮเตียก็มัวก็รีสเปคจะเอาลอยเชียร์เนาะแล้วชิลล์ไฮโลนะเจก็ยังจะย้อนเชียร์ต่อเชลล์มัวได้เชียร์เขาก็เชลล์มัวได้ชิไฮเอเทลิจีเดินทอนะ เจ้าอีกคนนะอีกคนอึกกระต่อมอยากได้เจ้าเปย์ยาตัวรีสเปคลูชิเฮอร์เทียยาตัวรีสเปคตัวนั่งไฮลูเจ้าตัวนั่งไฮลูลอยยาจูรีสเปคลูชิเฮอร์เทียลอยยาจูรีสเปคยาแนงหัวมลงหนึ่งเทียหนอเจ้าวันนั่งย้อนมาอยู่ว่าจูพ่ออยู่รวมมอบอินมุชินนาทีแล้วก็ยาจูหายชินนาทีแล้วชิเจ้าชาแต่เจ้าคนนอมาเทียรีสเปคลูชิเฮอร์นะแล้วมุชินนาทีแล้วก็ถ้าชิก็มองหันนั่งกบไปเจ้านาทีอย่าใส่ต่อเดีย ก็ต้องจีเรสเปคลูชิเฮอร์เลยนะเจ้าเป้อวอรินอเจ้าจอมลองเราจีสามลองก็เลยทุกคนเด็กก็ต้องจีเรสเปคลูชิเฮอร์เทียเขาก็หายลงชาวชาเทียละซี่ก็หายฉันจูหายเอเขาใช้เลยจีหายจิมลองก็น่ะเอเลตถาเลยนะเจ้าคอนเดมีนหายเตียก็จะรู้จีชมช่วยละเอก็ต้องจูเจ้าเด็กเป้หายลูมาเป้ยิ่งสาวกับนั่งลองจอนั่งอวอนอมลองเป้หรือลุยสาวกับเป้หายไม่ใช่ลูชิเฮอร์มุนงรี เอ้ลูกเจอก็มาหาลูนะมันก็ยิ่งป้อเด็กก็อยากหาเด็กจ้าก็จุ่มป้ามบุรีนั่นซื้อเด็กทบไปใช้ลูกเชื่อจังเจ้งนะเจ้ช่วยอยากไปวัวเนี่ยฟลอริตูเดก็มุ่งส่งน้องเองก็มุ่งเกิดตอนได้จีนแต่ลูกจงฉลาดสุดเชียงมาแทนอ๋อกูมาเกิดตอนนั้นอยากจะขอเตี๋ยตอนฉันจ้าแล้วก็มลงวันละกูก็มุ่งมีดิ่งแล้วยิ่งมัววันละกูจ้าก็มุ่งมองดูแล้วยิ่งมัววันละกูเจ้าเลยละหายเอจะไปบ่บ่เฟย นี่ละไห้นะแต่ชีกูชีโมเชื่อเจนโตอยากเจกูเคยอ้อยอยากเอากูเกิดตัวตั้งทับไปเฉยๆซึ่งเอสเปเชียลิตทับไปเจนเจกูเกิดตอนเดอร์เมียกูซื้อจุดจอเนื้อเคลียร์เดียช่องนอหรือช่องหน้าไปรู้ตีมาเยอะๆว่าเนี่ยนอเชิดจังนะนะเอ็งย่อเราอยากใส่ยาช่องโปรเจกต์เป้งไปกับจั่วแล้วชีลูมิกาเดียไอเซีย Chapter 43, verse 19. Rise up, let's see, show change. Now, now, e call one, yeah, good. See who just are here, good. Tell my name, what ought to order, basic. Tell to all my opportunity. To all the all my opportunity. Near there. Be what you don't change, let. Be what you rise up, let's see, show change. Tell more opportunity.
my opportunity to get Gilly, search and was a little hole, what all goodness and that. How you call to OT or the opposition. Yet to do more gain your share, gay or the jacket, search and you bought a chicken, search and over to the news. Hannah could get the song. Trolling the Uhamutta, so called their car trip, no she called or Umuji, they tell you no. I can see, well, I can see why people love Georgia. Watch the holy war, Russia learn, teach the holy. They do hot sour holy, not it. Yako sour holy gay. Ying more holy to go. There you call who bought down my idea. She told me you're homeless. Down Bolly, California, eh? Oop, you more call to that she went to church compared to California. Yea, more, my kumo young and there got some downtown because there downtown one and pay young. That's why you bought it. Oh, the Hmong in Georgia, Yingzi, Yakalitia, Umuza, Uku, they hot you on that yard. Uku, they shot a mort here, they hot you on my John Shekin go. You call Gusa high idea. Go on Shetchup like my video. Don't know Joe Hyung, fresh, y'all and your colonna yard. Don't Joe Hyung that here don't know more jar. Chick I can do it. Go your shashi pokana. Okay.
เนี่ยอีลูเตเฉยจงลีถ้าเต็มหลอดเต้หนูว่าวอหนูช้ากูธรรมดาจั่วเจียวเป้ดึงรีถอดอื้อหมุนเออแต่ชินหนูว่าวอโดยอยู่อีเจมหลอดเที่ยวน่ะแต่หือแต่หนูตัดหมอยาเตี้ยก็ช้อนเหย่าเจ๋อลูจั่วเจียวจั่วเจียวน่ะเจ๋อก็ยิ่งแต่หือแต่หนูตัดหมอเดี๋ยวก็น้อป้าต่อดูก่อนอยู่รู้สุขภาพนอนหนูก่อนจองก็ช้อนมัวมัวมึงแกงชีจงเลยเป็ดเฉยน้อเอ นึกกูกูแล้วสิไปต่อคือนะไปจีต่อคือกูกูซื้อเออป้าต่อให้เตี้ยเออมุดตะเกียกกูจีนาทีซื้อเออจะต่อฟื้นใจเออเอ็กซ์ไซส์สมองของเนาะเนี่ยเจนึกกูจองดอกคอเนื้อจองดอกคอไปเจนจอไปเจียงกันได้เตอร์ไอเตี้ยเนาะเนื้อยาอีลูเตเฉาจงลีชาถ้าเต็มหลอดเต็มเนื้อในจิตตอมุญยาสติเนาะอย่าเนื้อยาดูชาหัวเนาะก็เต็มเนื้อเรามุดโจ้สาวกระไรน่ะเราเรามุดโจ้โจรเจียโปรดเต็มเนาะเจ ในปอจังเหตุเนี่ยหนูยองเกาหลีไปได้เฉยท้ายที่เฉยบล็อกเจนเนี่ยยองนอกันยองไอ้ยาเดียชิมัวได้จีชาเดอร์เนี่ยจะอยู่ยาชิมัวมั่งเก่งเท่าละอาราดาโซยาลินได้จีก็ชิมัวเชนอะอยู่แต่รอยาอยู่เต้อยู่สาวได้จีเลยยาอยู่ชิมัวตัวยอดเก่งได้ก็อิชาขณะยี่ขากุเนี่ยเท่ายาเดียเจนนั่งแต่ได้ลิอื้อนั้นนี่ฉันใช้ไปหมู่ต่อมาหมู่เจนนั่งเอเชียอย่างโอลาโอล ลอกกันก็อย่างหนูยี่โม่ยังเดือดเทียยี่คอมาไปยี่ปอยังปอจังเลยเดียถ้าอู้นอนช้างไปหัวช้าเศร้าหรือสีช้ากระเตนเดือดรู้ได้เฉยมีการนั่นไหมช้าเนาะเราอยู่ดูตัวก็เคยจมฉับเลยเจนี่นั่นในหมู่มายี่โม่ดูจงเทียจิตาเลนเดือดจะเดินยันรอหัวเราถ้าอู้นอนรวยจะจืดจืดว่าเดือดจะเคยเนาะเนี่ย ไปกุญชัยแต่ยังจะไปอยากจะนั่งจะเจอไปหมู่โรจิเนียแต่สิเป็นหนูเลยจะย้อนด่าแล้วก็เดี๋ยวย้อนด่าเราก็จีโอเพดเราแทนเจนี่กูอยากอีกคอจังไอ้จอนน่าไอ้จอนเช่นเต่าแต่มึงจะจะแต่สิอีกคอกูปอเต่ามาจังก็เลยอยากก็บอกปอเลยกูแต่สิย้อนจะจังก็เลยจะเก็บอินเยอะใจจะไปเที่ยวจะเราไปฟ้าน่ะเนี่ยจะจะเราไปฟ้ากูเจ็บรูปปอเนี่ยโศกลอนลุ่มปลอมันลอยแต่ล่าสมัย ล่าสมัยน้ำมันในชิโตมอเดิร์นนะในชิโตมอเดิร์นก็เจอมุจอเกี่ยวดำเทาอลันตาลอไฟฟ้าจ้าโจลิตีเป็นจานเทียตีมังกรนะโดยฟ้าเป็นลู่เดอเจโอเลไฮจีนจีออิจอมอเดิร์นเทคโนโลยีแต่ชิมุลู่จอดูลู่อื้อหมูนะลู่จอดูลู่เดอมายามอเดิร์นลู่จอดเชียช่วยยาว่าเจจีเชียเจลู่จอไฟฟ้าลู่ไฟฟ้าลู่มุจ้าเขาก็ถูกตาเลยแต่ชิ ส่วนเดาไปหมดเราเตยเจยจอมเมย์เจไฟฟ้าจังจ้าโจลิตีมหลอดเตยทั้งเจเกย์ปอดจะไล่เนื้อโศกเจไฟฟ้าจ้าเนี่ยเทียเตยเกย์เดี๋ยวเต้นดูเกย์มาชิมัวเชิดดูข้ามุนเจกเชยจนเดินดูเกย์นะแล้วหัวจะโชลเดอร์ก็ลุ้นเชยปัวจะก็ได้กันเดี๋ยวซื้อก็ชิมัวเชิดเต๋อเลยจะขอนอนเทียจิตาเลนเดอร์เลยจะเกย์จิตเอาทันสมัยเนื้อมวกจะเกย์ว่าไปเชยเราหมูชิด ชั่วเลยนอนนะเนี่ยว่าเทรนก็นะเจ๊ก็ชิปเปอร์ชาร์ก็รุ่นไล่ยันรุ่นตื่นเลยชาร์ก็ไล่ไหนมาอ้อจะมวยก็หมูขัดตื่นเลยนั่นไงกูมันชิคัมฟิวส์ขนาดเสือเจนือเจ้ามันโตจะเกี่ยวอื้อหมูปอดเนี่ยโตเอาลุ่นรองเกี่ยวหรอชีอินจีเดือดรุ่นรองล้อล้อหลังตาเนอะหนึ่งมัวจะตั้งเหมือนตรงนี้นอนขอนอนเออแล้วเจนเนี่ยโตเจนเนี่ยโตแทงว่าปวดท้องอีสุจิปวดโตเจ้าอีสุจิปวดชิจอมเดือดเลย เจ้าน้องรู้จิตเอาคอหมู่โตเต้รู้รอดเชียร์เลยดูลู่นะเจ้ารู้ว่ารอดเชียร์เจ้ารู้คอเลยทันสมัยไอ้ก็จีปอดจ้าไฟฟ้าโยรัจีลีเตียโถอู้เลยอ่าฮะขณะที่เขาอึปอดต่อซื้อบาดอึยังเหนียอึมูดานทองแอนด์ทาร์ลายยังจงก็เกินเกาหลีในกุจงเกินเกาหลีโยรีมูดานดิสนีย์แลนด์ที่ซื้อเจ้ายิ่งเต่าล้ออึยังเหนียเตีย The hospitality ทางการเมืองที่เขาแถวนะและใจก็ร้องขึ้นเลยเขาอึ้งหลอดซาโดอันลันตาน้ำมันกุ๊กเฮมิจิวีดีคอร์ดตอนเด่นน้องอึ้งเฉยจอเขาอึ้งหมูจอเขาดังทางอันลันตาวันเด่นเดินในใจอึ้งตื้อมือชัวลู่ President Chou Library โจจิมมี่คอร์ดวัยตู่ประธานาธิบดีที่เป็นโจจัวยอดรู้ได้เฉยมีการนั้นยอดรู้โจรเชียเท่หนึ่งหลอดร้อนยอดรู้โจรเชียเจตอนนี้วัน to president the tag lu o lu lan ri nya do ho a lan ta je jen de a nan dam tham le je u ma lim mu chua lu a le ho world coca cola je u ba ya cho to chin de tan de na je nem ba la sha khan de ha te jong ni cha nya do ho lu world coca cola je ma li
Kawm is the Olympic Park. To show it's a job for your journal, the two Olympic Yoto or Atlanta. Yeah, you do much on the dish, you much on the show. Okay. Follow us on Facebook, Milo Nang. Let she follow us on YouTube, Milo Nang. Or she the Joe, Long Shen Dao idea. Uja Mulushi had no long genie here, La Pieta Ned, the Yamu Achi coming up. I don't need Tanda Japon Yu, La Jao, Saint Jose, Shai Una, Ya Uya Totan Illusola, Boy, any more day, Jong, Nisa Go Utai, Achi, Dito U, her Facebook, Messenger.那诶，一种写的，一种写的，么写是，也么写的，一把的也多些，一种写多太呢，得也让了找了被蒙到晒到搞到包。那么的路 event 呢，像了 retirement wedding， 路那么多 funeral， 那么多啊，得 graduation， 得那呢，那好叫一种老一种一种写多太，得被买其他做好 detail。Uh-huh. They are the young young and they want to singer. They do not long, to the little teacher, to all about. They do nang to the, they do mong a chang chang, and this sako, u to tie to a more charter, shall a shyla, nay tito goo, la she tito u, do not the naya and the young yaku to see, guya me long nang, a uzon shen dao, a name a little tito goo, the Facebook, a via messenger, na. Yakalu Facebook, holy ya. Me.给 space 给老人一样的，一样的 YouTube 那天的新的主要的小米大姐跟前面妹姐干嘛的，搞找老人是。嗯，给小的米干呢嘛。小的米干呢。嗯。给用些老金那天老天们就找一块砖木装桌子的，天木工作工好，忙碌种些那树香肉，包就老少哩呢，哎叫老天都那还得木一个到那几天包那几。ถ้าเกิดน้อสามโมอภิลาหรือว่าเจ้าเจ้ากูตูตู้เทียตูย้ำมองเราว่าต่อเจ้าอือมือช่างเก๋าเจ้าเจ้ากูตูมีนิสว่าย้อนเจ้าจัวเจ้าว่าต่อใจอือช่างหันเทียกูตูเนียนเราเทียจีเราว่าต่อเจ้าอือมือไหนพลมอต่อล้านเราเช่นเดาจีในเช่นเดานะเทียว่าจะชัวตูนเจ้าว่าในใจว่าหมอเราไปนอเทีย thank you